Dua malam kau sama saya sudah si di sekolah untuk jaga katanya sini. Nongeran ni bau dan kau maya. Masa nak nak kum neka, nak kum nongeran ni bau maya masa nak neka. Si anak dah macam neka, rasa jodoh di mana jaga sekarang aku. Hari cema, pura biasa. Pretty well, some of the material came. That's why we have a song that we need to pretty well, some of it. Wazu Lama. But the man that I'm going to sing in Jepa Jabu, so be up. Shema Gadawa, Shekubabi, Shananda, Sashige. Tangan yang baru daya boleh yuce cari jangan ramu cinya ciri. Ini tu dia perda adi adi ni rasa jodoh yang awak sendiri jadi cinta. Di sekarang usia nama ramu cinya, pada perni bahasa bika sa cinta ni dia tu. Kau baca maklumat tahu lu sebiji mesin mami ke mama dana harap sih. Erik tuh dah nega, siapa nama mencari segala logo, jubilo, nyamalo, doma, kau sama siapa? Tiada solo yang siapa? Erom ya so dia, pergi bahasa bila sa, cuma solo sih, piang besoknya, alam putus sempok kuri itu. Tolong bantukan kami hidup. Wanita yang sepihak di jaya lece. Orang orang yang mahukan pukul jarumnya. Tangan orang itu di canggah korma piara mesir itu. Eri korma piara yang nak kau sama tu nyetel nama orang sore. Adui di negara ni jangan. Jadi kalau tak biar biar malah sini, kalau tak jual dia lah malu sahaja. Mereka lulus dia cuma senang nak kulupsi, no? Tapi kalau macam ni boleh, macam ni ada yang kalau macam kau sahaja tu, siapa ni bangsan baru? Di tangan tu dia tu kau sahaja. Siapa yang tu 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 akhir tu le? Senar dia tu kau saja. Tapi nak tambah macam ni macam ni. Tetapi saya baru lima tahun ini saya kau sama siapa nama kau sama tenyok dia kau sama cara. Boleh kata macam itu kau sama tenyok hanya siapa dan dia siapa siapa. Ada yang baru boleh biasa pergi bahasa bila saya nak nanti nak rasa jadi jual. Jualan ni juga masih jadi biasa biasa ni tu kan, karena kuli tak tansih ni tu. Tengah ni pun, macam ni dia jual tu, jual tu biasa biasa sih juga gitu. Karena kuli tak mahu jual ni dia jual dia. Siapa yang jenjang ha? Kuli orang jual ni bukan dia. Di Tansi itu ni dia cemo. Tapi kalau kita tansi itu orang macam, jadi orang yang pergi bermesan gentau nak orang ni dia cina macam. Dia ni tau nak jalan sini nak pergi bermain bermesan cina. Ada orang dia cina sahaja dia. Tangan dia apa yang nak buat nak faham ni sahaja. Macam mana faham ni sahaja. Kerja kerja itu apa macam? Kalau macam ni ada ni ada rasa tu bima mahal tu, rasa tu ni ada dia mau wira, wira ni ke? Wira yang orang ni sahaja wakaf ni dia nak bayar mah, di macam ni ada. Kalau macam ni ada cengak sah dia,
ว่าจะเจอในสัปดาห์นั้นน่ะเนี่ยเนี่ยสัปดาห์ชื่อสุขโยมพี่แล้วยอมเลยเนี่ยจ้องนี่กันนี่ก็สร้างช่องมันอยู่ไม่ใช่แล้วเนี่ยทีไรจะได้ไปทาแกได้ไม่ได้ไอ้ชุบผมเนี่ยไม่ได้ไม่รู้ชื่อตันชื่อไม่รู้ชื่อที่รู้ชื่อต่อไอ้เรื่องเราต่างกันนะเจนเนาะเลยสุดเลยใช่มั้ยตันชื่อเรียนรู้ผู้สุขพี่แล้วตอนเนี้ยชักมากแก เจ้าได้เจ้าได้อดีตญาณวาจาพี่แล้วเจ้าได้มีตันชิงแล้วมั้ยเป็ดเนี่ยได้เปลี่ยนอ่ะมั้ยลุมินีราจารู้สิฉะเลยได้เอ้อนี่ตันชิงอกลงมาเลยสุดพี่แล้วยะหันตันก็ซีเวก็ดีพระเมษวาเนี่ยปรินิพพานหมวยสุเนี่ยสุเวยอมมาได้ตันก็ซีเวสงสัยจะขึ้นชาไปแต่เจ้าโหเชิญนะมาเทยโหมาไม่ยอมมาลงรู้สิ ราชยุทธีผู้จั่วตันชิงผู้ตาวเนี่ยตางานตาบวยมาปาวะสังยุทธ์ดีตาวนในยะเนี่ยราชยุทธีผู้เปลี่ยนยอมเอ้อวินุจองเราก็นันโมตอเนยอกได้อาคารเนี่ยท้องสันได้ถูกชี้ขึ้นกับสังฆามีแล้วสังฆมีแล้วเช่นเดียวกันนันโมตอเนยอกได้ครับ แล้วจะยุ่งยิ่งไปกว่าสองแห่งชั่วเอริลูกสองแห่งชั่วลายเองอะไรอยู่แล้วนั่นมาสุยาลงนั้นทำงานที่จะคุยชีเอริลูกนั้นทำงานที่อยู่ที่จีจันนี่นั่นเองคอปกะมอกระลาหน้าสุดเลยองค์นายที่เอาไปจีจันนี่ด้วยเอริสุยาเองลงนั้นทำงานที่อยู่ที่มาชีแล้วจะได้ไม่มาบาลูดีได้รู้นั่นสุดเลยเอริเชื่อมา ตัวไหนนั่นเรื่องมาจังไข่ยีเอลูกเองเราเองยูเดกาลีเปียบีโอเปียนเซนเนจูบีเปียบีโอทูคอร์เรคไข่ลายยีเองก็ทำหน่อยพอพี่ลูกทำลูกทำเราสุดเกมีการเมียนยีก็นั่งชาเลยเด็กเชื่อมาโฮโอเซรีจีก็ อุเซนีสังกัดที่กันนี่ก็สิ่งเดียวกันนะมั้งยาวุระดูดีปางอมบาลเลยฮงเป้ที่กันนี่ก็มองไปหนุนนั่งไปเจ้าหน้าเลยไอ้ฮงเป้เป็นหน้ามาอุจิสุดยอดเลยสิอุจิอยู่ที่กันนี่ก็ขอนเอาเอ้าอุเซนีเลยไอ้อุเซนีที่อยู่สุดยอดเลยสันดาปิสอดันมีนี่ก็ เปรมิตรามีนี่เนี่ยเรียนนี่เลยบาลูเรียนนี่เราจะสันนิษฐานว่ามีเรียนมาพบเช่นเดียวกันแต่เนาะเปรมิตรามีสิ่งนั้นคุณยิ่งเจ้านั้นเชื่อจุกายุ่งลึกไปหมดสุดท้ายเปรมิตรามีนี่ก็ธรรมะเราอยู่ลึกไปหมดสิ่งคุณยิ่งเลยเนาะสันนิษฐานว่ามีเยอะแบบเจ้าตัวเนี่ยเอ็งนั่นเนี่ยมหามิจฉาเนี่ยเนาะเปรมิตรามีนี่คุณโดนนั่งชาไปเนาะ อันนั้นเองนั่นแหละใช่ไหมอันนั้นเองเนี่ยเราเราสมัยนี้เราไม่ยิ่งรู้แล้วจะทำชาติอะไรเนี่ยเตรียมใจเราสารพิจารณาไม่ยิ่งอ่ะเสียงของเสียงของในบุบบ้าเจ้าเลยเดี๋ยวนี้เราเมียนมาไม่สวยของในชีเดียสุดละอาจารย์จะทำเมียนตรีทายาไม่สมิรจริงว่าเราหนังดีอ่ะไม่ยังไม่สวยกูอากูรู้ อาณาเตยีเราทองเงินเจนชาตั้งใจพิจารณาแล้วเราไม่ได้อะไรเลยดูอดีตได้แล้วไปจีนมาไม่เข้ากูรู้สันนิษฐานนี้ไงเจ้งว่าเลยเอ้ยเจ้งว่าเลยตั้งกูสันนิษฐานนี้ไงจ้าเราดีเด่นจ้าเราตุ้มอยู่จักรไหนสิบปีนี่อะไรก่อนหลังใต้เรื่องสิ่งขันในสิ่งอื่นสุดดีเล็กเกินดูดูไม่หมดทารีย์เราโอเค เอราสันนิษฐานว่ามีเจ้าว่าตั้งใจเราที่อาจารย์ท่านมีนี่ก็สิบปีนี่นะเอริสิบปีนี่ก็เรียกมาสรุปอีกตรงนี้อยู่จิตใจเราเนี่ยหัวกับมังกรนั้นองค์นั้นหรอกเอริปงนั้นที่เรื่องงานเวงกูเช่นอะไรมาที่นี่ก็เอริสองอันตัวกูเนี่ยสอดีเลยส่วนเดียวเอริพ่อก็ มังกรนั้นปงนั้นที่เรื่องงานเวงโยงกูขนาดจ้าว่าจ้าว่าเรื่องขนาดเราปงนั้นเนี่ย
ว่าเนี่ยว่าเนี่ยว่าเนี่ยจ่อแล้วสอเสียอันนั้นน่ะจ่อออกมาเสียเนี่ยไม่จ่อออกมาจ่าไปตะบี้เราเนี่ยเสียจ่อด้วยเจนเนี่ยสอมีแล้วตุยงกันเนี่ยเป็นประโยชน์ที่อุปัชฌาย์เนี่ยก็เนี่ยตุเมงก็ดาเมงสมมุติตุเมงเนี่ยเมงอ่ะเสื้อเวลาเนี่ยก็เนี่ยเนาะแต่พระพุทธเจ้าทําไมเนี่ยไม่ได้มาสัมภิกขาจาผิดๆแค่ๆผิดๆนี่ดาเมงสมมุติ ရှင်ဘုရားရဲ့ရှင်ဘုရားကံဃာရည်ထဲမှာဂေါရမဖရာနဲ့ထပ်တူရည်တူအရည်အသွေးရှိတဲ့အရည်ချင်းရှိတဲ့ကိုရောများရှိသလားတဲ့အခုချိန်မှာအုတ်ချုပ်ကိုဂေါရမရသောဘုရားနဲ့လုံးဝအရည်ချင်းတူတဲ့ခေါင်းဆောင်ရှင်ဘုရားတို့မှာရှိသလားလို့ဆိုတော့ဒီမိဘမမေးတယ်နော်ဒီမိဘမေးတော့ရှင်ဘုရားတို့ဘုရားရှင်တို့ เออโจยရှင်ဘုရားတို့ခင်ရှင်တော်ဘုရားတရားနဲ့အရည်အသွေးတူတဲ့ပုဂ္ဂိုလ်ဆိုတာလုံးဝမရှိပါဘူးတဲ့။ဘာလို့လို့ဆိုလို့ရှင်တို့ရဲ့မြတ်စွာဘုရားမှာအနုပါဒတ္တအနုပါဒတ္တမက္ကတ္တဥပါဒေတာမချမ်းမသေးတဲ့လမ်းစဉ်တစ်ခုကိုသူကိုယ်တိုင်ကတီထွင်ပြီးတော့ချမှတ်ခဲ့တဲ့ပုဂ္ဂိုလ်ဖြစ်တယ်။ ဆိုလိုတာကအန္တရာယ်ကြီးကိုတီထောင်ခဲ့တဲ့ပုဂ္ဂိုလ်ဖြစ်တယ်။သူ့အရေးချင်းသူကမမေ့ဘူးပေါ့။အတ္တဇာတ္တမက္ကတ္တသင်္စနိတာမပေါ်ပေါ်သေးတဲ့ဘုရားဗဒ္ဒလမ်းစဉ်ကြီးကိုပေါ်ပေါ်စေတာဖြစ်တယ်။မေကင်ယူမေကကောဝိတာနိဗ္ဗာန်လမ်းကြောင်းကြီးကိုရှင်းရှင်းကြီးသိပြီးနိဗ္ဗာန်လမ်းကြောင်းတဲ့ပတ်သက်ပြီးတော့အမတန်ကြွမ်းကျင်တယ်။ นั่นเรียกได้ไม่ยอมไม่ยอมได้ไม่ยอมตั้วยาไม่จ้องเนี่ยปัดเนี่ยชื่อเส้นเนี่ยปัดเนี่ยแล้วไม่ได้จ้องเนี่ยจันทร์พวกกูนี่ก็เตยอ่ะขึ้นไปในน้ําหมอมาช่อยาในปกปู่นี่จริงเว้ยได้จ้องรู้เป็นอี้จริงอยู่ในปกปู่ใช่มั้ยเหรอถ้าเช่นอันนั้นน่ะผิดอ่ะเอ๊ะนี่เสียอันนั้นแท้นี้แล้วสบายเปลี่ยนในไอ้เฉยมาเว้ยบดุยอมล่ะรู้สมมุติ มกระไดเนี่ยอมัจฉุจีဖြစ်တယ်ဝတ္တပါကပုံနာတော့ခုခေတ်ဆိုရင်ဝင်ကြီးချုပ်ပေါ့เนาะမကရမဟာမတ်တော်မကရတိုင်းအမတ်ချုပ်ကြီးသူကလည်းရောက်လာလို့ဆိုလုပ်ငန်းတွေလိုက်စစ်စေးတာခုခေတ်လည်းဒီလိုစစ်စေးတာပဲဟုတ်ကဲ့လားမှန်ပါဗျာလုပ်ငန်းတွေလိုက်ပြီးတော့ကြီးချက်တကယ်လုပ်နေတာဟုတ်ကဲ့လားလုပ်ငန်းတွေရှိရတာဆိုလိုက်ပြီးစစ်စေးတယ် ဘုရားကလည်းဆိုတဲ့အမတ်ချုပ်ကြီးကဂောဘကမောက္ခလနာပုံနာကြီးကြီးကြံလောက်ကန်ရတဲ့တိုင်းပြည်ကြံခံရေးလုပ်နေတဲ့ဆောင်းလို့ရေလုပ်ငန်းကြီးတွေဟာစနစ်တကျလောက်ကလာလို့ဆိုတာကိုလာပြီးတော့ကြီးကြီးစစ်စေးတယ်အဲ့ဒီစစ်စေးတဲ့အချိန်ရှင်အာနန္ဒာနဲ့ဂောဘကမောက္ခလနာပုံနာကြီးကိုစကားပြောနေတယ်စကားပြတ်သွားဟောဝင်ကြီးချုပ်လာတယ်ဆိုတော့ပြပြရနော် စကားပြတ်စကားပြတ်တော့အဲ့ဒီဘုဒ္ဓဘာသာပုံနာကြီးကလည်ရှင်အနန္ဒာမြေနဲ့ခါကျတော့ဝါမျက်ဝါနာဖြစ်ဝါမျက်ဝါနာဖြစ်ပြီးတော့ရှင်ဘုရားတို့ဘာဆွေးနေနေကြတာလုံးနဲ့ဘာကြံကြီးဒီနေ့ဟာမဆွေးနေပါဘူးတဲ့ခေါင်းကြီးတို့ဟောဒီကောမကမောက္ခလနာပုံနာမေးတယ်တဲ့ခေါင်းကမောက္ခလနာပုံနာမေးတယ်ခေါင်းကဘုရားနဲ့အရင်အတွေ့ချက်တူထမ်းရအရင်ချင်းရှိတဲ့ပုဂ္ဂိုလ်များရှိသလားလို့မေး
ကိုယ်ကလည်း success ဟာယာဒူးမှာစက္ကန့်နဲ့ပုံကိုရှိတာခေါ်တော့မြတ်စွာဘုရားရဲ့ယာဒူးကိုစက္ကန့်နဲ့ပုံကိုရှိတယ်လားနော်သူမေးတော့လေမေးတဲ့မေးလို့ခုပဲအဲ့လိုမေးရရှာနာပဲလို့ရှိတော့ဒါကတော့ဝိညာဉ်ရုပ်မရှိပါဘူးတဲ့
ဖရာကသူ့ရဲ့ညာလူကိုဆက်ခံလို့ဆိုပြီးတော့ဘယ်ညာဘုံကခံထားခဲ့တာမရှိပါဘူး။ဟုတ်တယ်ဗျာ။မြတ်စွာဘုရားပြည့်နေတော်မဆန်းငါတိကိစ္စတွေအကုန်ပြောခဲ့ပြီလား။ပြည့်နေပါဆိုင်ရာဆန်ရာမီဆန်ရာမြောင်သောဘုံမှာရှေ့အနန္တကိုမြတ်စွာဘုရားမှာခဲ့တဲ့အရေးကြီးတဲ့စကားတွေရှိ။ အဲ့ဒီအရေးကြီးမှာလည်းစကားတစ်ခုအလုပ်ရချင်းတယ်လို့ပြိဿတို့မှတ်ထားဖို့ရယ်။ဆက်စွာပြောရဲစကားလေးနဲ့ပြောရအောင်။ယောအာနန္ဒမယဓမ္မောဒေတိတောပြညတ်တောယောအာနန္ဒမယဓမ္မောသဝိနိယောစာဒေတိတောပြညတ်တောသောဝမမစ္ဆေနတထာ အနန္တချင်းသာအနန္တယောဓမ္မောစအကျဉ်ဓမ္မကိုယ်တော်ယောဂိနိယောစအကျဉ်ဝိနည်းယောမယမာတိခြေတိတော်ရှင်ဟောကြားအပ်ပြီးပြည့်ညတ်တော်စီကံဥပရိနေနဲ့ပညာခဲ့ပြီးတောထုံမဘုရားဟောကြားခဲ့တဲ့ဓမ္မပညာခဲ့တဲ့ဝိနည်းယသည်မမိစေနာငါဘုရားပရိနိဗ္ဗာန်စံတော်တဲ့ငါဘုရားမရှိတဲ့အခါကာလမှာ ဘောတိရောရေတ္ထာဆရာကြီးဘဝိတ္တိဖြစ်ပေ၏ဟူ၍ဘုရားရှင်ဘုရားသခင်ရှင်သာမြတ်ဘုရားသည်အဝေါ်စာကောင်းစွာမသိဟောကြားတော်မူခဲ့ပါ၏တည်း။အာမေန်။အာမေန်။အပြည့်ဘုရားဆရာကြီးအချိန်လေးမှာမြတ်စွာဘုရားပြောခဲ့တာခေါင်းဆောင်မခန့်ခဲ့ဘူးဆိုတာသင်ရှားဦးမယ်။ ရသော်ပြန်ပြောရင်ငါဟောထားခဲ့တဲ့ဓမ္မငါပြည့်ရတဲ့ဝိနည်းရည်ရှိတယ်အဲ့ဒါတွေကငါမရှိတဲ့ကြောင့်မင်းတို့ဆုံးမရတဲ့ဘာမှမပူကြနဲ့ခေါင်းဆောင်ပြည့်မျောစရာမလိုဘူးလို့ဆုံးပြီဟုတ်ကဲ့ပါပါဗျာစီကံဥပဒေတွေအလုံးစုံချမှတ်ထားတဲ့ဒီလမ်းစဉ်ကလည်းပြည့်ပြည့်စုံစုံလမ်းစဉ်ကြီးတစ်ခုပေးထားခဲ့ပြီနိဗ္ဗာန်ကိုပေါက်ဖို့ရုံရုံမှန်ရှောင်မှန်အောင်နိဗ္ဗာန်
Lo bu, si kan ukuri kau mula di solusi. Nampak naja siapa belum ramai belum aku. Enak yang mau dia soalnya, kamu pilih cuma ngapinya kaya wini ya, ngapisi beno, tenue siap siap ini, oh di sekarang ini tu. Tapi mulu, untuk kata macam dia ini, siapa anda, jangan korban. Ngapisi beno tu, kau sang tenue sebiji, kau sang kahnya ada tu punya siapa ni, kucing, siapa punya siapa, siapa. Sudah tua cumi, jangan orang makan yang busolusi ni. Kalau tangga mereka ni nyinyinyo, tangga mereka ni kita boleh tunjui soalnya tenyau biro, kau sampai kan halau si nak, siu, tapi si, pokok kau sampai kan, okey? Tambah dia. Tambah ni dia si ni dia jauh pokok kau sampai kan, siu deh si. Sudah. Amacho dia bahaya macam, esyarat nama dia dulu solo sih, esyarat itu kongsong kene ni dah, oh, esyarat itu kongsong masih tu, tu tahu ni dia sekarang apa baru macam, apa dia kerana, esyarat itu kongsong masih tu tu pion, siapa nak cecah cecah pion, tapi dia kerana maya. Tapi darah namanya dhamma pada darah nama. Amat suci dia doa mengkongsong masih umum doa mengkongsong masih he. Doa yang kongsong dhamma he. Hidup yang ini adalah dhamma pada darah nama. Tapi darah namanya di lembu pemalut yang ada saja doa mengkongsong masih he. Tak. Pati terena, dulu kau sampai. Maya sura maruha tapi terena kau sampai. Eri kau sampai betul rumu melusin. Dhamma pati terena, ya sampai aku kere dhamma tu ye kau sampai. Kesiannya nampi le sekali, ya sampai meja le sekali, tercatat nampi pula.
ဒီလိုလည်းဖြစ်เสีย
Okay. Jangan mengalir ujung resona, sikap ujung itu kaya, sikap ujung itu jua, jua itu nafas, nafas itu lain aja. Siapa nama dia nak jual? Macam dia, tanda nama, nete nama, sih ekorannya, eh nete masih, jual dia jual nete kuku, eh masih ekorannya, kau nom tengah kuku su, dia ada kuku su, tengah sih jual dia jual tengah. ยุบเลยดีกว่าได้ไหมอันนี้แค่มาอารมณ์สุสุบีเดียขันเดียวปฏิมาอุสระจิวะเนี่ยจุบีเนี่ยอารมณ์นัทเอานัทเอาอีกที่เช่นที่เชื่อกูรู้อันนี้อะไรก็ต้องกู้ซะพิเศษสมเด็จไปอ๋อเอเดนูธรรมะเนี่ยวิญญาณเนี่ยอันนี้ธรรมะวิญญาณเนี่ยสมมาในนั่งอะไรนะเจ้าตัวนี้ใช่ไหมล่ะ มาเจอเดียร์เมียฉันอยากรู้ของเขาไม่ใช่เป็นเรื่องวิญญาณยิ่งยุ่งในใจเราดูสิที่มีเสน่ห์ในตัวยิ่งยุ่งในใจเราแต่มาวิญญาณกับตั้งอะไรกูเท่งหาเลยตัวเองรู้สึกเลยเอาไหมเวทนาเวทีวิญญาณยิ่งในเวทนาวิญญาณยิ่งในเวทนาก็จะชนะมุสีวิญญาณยิ่งในวิสัยตั้งอะไรปัจจัยอะไรเช่นจะทำอะไรเช่นจะได้อะไรเช่นจะดูอะไรก็ได้ วิญญาณเขาต้องสวยขึ้นอีกหนึ่งเอร่าตาแรกที่ดูคนนิยมดูคนหรือบางคนเดียวเองเนี่ยเขาสงสารเขาเป็นไงรู้ยศเสียเพียงแค่เดียร์ธรรมะในหลายหน้าเช่นต้องมีเช่นเจ้าตั้งอะไรมีอยู่กับญาติเลยแต่เจ้าเขาที่ธรรมะวิญญาณธรรมะด้วยเขาสงสัย เขาที่เขาสอนอยู่ในนิยมเดียร์เลยเช่นนั้นมันจริงไหมครับเออพี่เนี่ยเออพี่ก็เรื่องพี่ไม่ได้เขาบอกว่าอีเด็กที่เราสรุปเช่นเช่นเดียร์เราโอชุนังก์ลูกาโอชุนังก์บอกว่าโน่เด็กปุ๊กว่าโอชุนังก์บอกว่าเด็กธรรมะโอชุนังก์บอกว่าที่เราสรุปธรรมะโอชุนังก์เขาเด็กลูกาโอชุนังก์บอกว่าโน่ ปุ๊กว่าปุ๊กชงลูกชิ้นเล่นกองปุ๊กเรียกปุ๊กชงมาก่อนมาว่าปุ๊กว่าปุ๊กชงมาก่อนนะปุ๊กว่าปุ๊กชงก่อนแต่ปุ๊กเรียกไล่หน้าเจ้าดูวิญญาณเนี่ยปุ๊กเรียกว่าเจ้าดูวิญญาณเนี่ยปุ๊กว่าปุ๊กชงปุ๊กว่าปุ๊กชงธรรมะปุ๊กชงท่านที่จะ ยังสมัยสันนิษฐานเราทุกคนจะมองเนี่ยเราไล่หน้าธรรมะอุจจาระอะไรอย่างนี้เนี่ยอะไรมาเจอที่เนี่ยดูไม่ใช่หน้าที่มีเนี่ยแล้วเราก็เลยดูด้วยเนี่ยดูไม่ได้เนี่ยว่าเอาเนี่ยเช่นนี้เรามาธรรมะอุจจาระเราคุณลุงยืนยันเลยอะไรสักเรื่องสิบปีที่แล้วเนี่ยตั้งนานเลยเนี่ยมาเช่นนี้ อยู่ในลิซาบีโอเนี่ยดูท่าเรื่องพวกกูไม่ใช่กูนะกูขายไปแล้วอยู่ในลิซาเนี่ยพวกกูยังทำนะแต่บ้านเรื่องมันไม่ใช่กูแล้วสิเช่นนั้นสิไม่ใช่กูเลยทำไมเช่นนี้ล่ะเป็นเรื่องที่เป็นเรื่องที่ยากมากเลยกูรู้สึกเนาะเอริมาเช่นนั้นยังสอนยากอะอยู่ในท้ายเรื่องพวกกูเนี่ย จริงอยู่ในใจเนี่ยปกุยยี่เช่นเซมิวคนนั้นใช่ไหมจริงอยู่ในปกุยยี่เช่นเซมิวเอริยี่เช่นเซมิวชีเกปกุยไทยบอกว่าจริงอยู่ในใจแต่ปกุยยังไม่เอาเอ้าปกุยบอกจริงอยู่ในใจเราไม่ปกุยมาชีเกยี่เช่นก็จริงอยู่ในใจทำไมถึงมาไม่เอามาไม่เอา แล้วมันยิ่งเช่นยิ่งเช่นไม่ใช่ลูกศิษย์ก็ร้อยชิ้นหรอกแต่ยังว่าลูกยิ่งเช่นสี่เด็ดยิ่งเช่นเซนิวอะไรปัตตานีอะธรรมะเซนิวลูกคนปัตตานีอะธรรมะลูกคนจริงอยู่เสียก่อนเนี่ยเช่นเซนเกเซเจก็มีสัญญาหมดเลยเอริเซเจเนี่ยพิจารณาวิเอริยี่ด้วยปุ๊บดูด้วยมิชชันเนี่ยเอริยี่ด้วยปุ๊บอดีตการทำดีปุ๊บจริงอยู่ในใจเราเนี่ย
ပုဂ္ဂိုလ်ဆိုတာတမန်တော်များကိုအရင်ချင်းတဲ့တမန်တွေပြောတာဟုတ်ကဲ့ပုဂ္ဂိုလ်ရွေးရမဟုတ်ဘူးအရင်ချင်းကိုရွေးရတဲ့ဒါရင်တော်စနစ်ကျတဲ့ကိစ္စတခုအလုံးမသားဆိုင်ဘုံအဲ့တော့မြတ်စွာဘုရားပြတ်သားသွားတဲ့နည်းတွေကပြဿနာတက်တဲ့နည်းတွေကြီးတယ်အကုန်လုံးတကယ်ကြီးမယ်ဆိုလို့ရှိရင်ပြောင်းရတဲ့တရားတွေကဖယောင်းကိုမှန်လာပြောတာမဟုတ်တကယ်ကိုကြီးမယ်ဆိုလို့ရှိရင် တကယ်ချင်းသစရာအားရစရာဖြစ်ပြီ။ရသော်ပြားရဲ့ရှုမြင်သုံးသက်ပုံတွေတရားမလို့သံယူတဲ့ဉာဏ်ရည်ရတဲ့ဆိုမှတ်ကန်နေလေ။သိစရာရှိတဲ့အကုန်သိပြီးတော့မှနားထဲအကုကိုချမှတ်တာ။ဟိုအစင်မာကြီးကဒီလိုလာလို့ဆိုတာမျိုးမဟုတ်ဘူး။စာအုပ်ထဲကဒီလိုစုခဲလို့တမိုင်းကောင်းကြီးကဒီလိုရှိလို့ဆိုတာဒါမျိုးတွေမဟုတ်ဘူး။အခုနောကမှာတမိုင်းနဲ့အကုကလို့ရတယ်ဟုတ်တယ်မလား။ အမိုင်းကဒီလိုရှိခဲ့လို့ပါဆိုတော့အမိုင်းကိုကားရတယ်။အဆင်လာကဒီလိုရှိလို့ပါဆိုအဆင်လာကိုကားရတယ်။ဘုဒ္ဓချမ်းနဲ့အမှန်ဒီလိုလုံးနေလို့ဆိုပြီးအဲ့ဒီဟာကိုကိုကားရတယ်။ဟောဒီလိုတွေသွားရသော်ဘုရားကအဲ့ဒါမျိုးပေါ်ဘူးတဲ့။တယံအဘိညာသစ္စိကတ္တဝါပေါ်ဝေတိ။တယံအဘိညာကိုယ်တိုင်သိသစ္စိကတ္တဝါတကယ်ကိုကျင့်သုံးကြည့်ပြီးတဲ့အခါကျတော့မှာပေါ်ဝေတိထုတ်ပေါ်တာ ရပါတယ်တရားကြီး။ကိုယ်တိုင်သိကိုယ်တိုင်သုံးကြည့်ပြီးတော့မှထုတ်ပေါ်ပြီးတော့ဟောကြတာ။တရားကိုလွဲမှားစရာဆန်တခုမှမရှိနိုင်။ရသော်ပြားဟောတာ။လွဲမှားဥစ္စာလက်ကြောင့်လွဲတာ။ရံမောင်းရင်လွဲမှာပဲသိချင်တယ်။ဟုတ်ကဲ့။မှန်ပါဗျာ။ရံမောင်းတယ်ကိုယ်ကမရှိဘူး။တရားပညာသိစိတ်ကတော့ပုံကြီး။ရသော်ပြားကြီးကကိုယ်တိုင်သိတာပြောတာမဟုတ်ဘူး။တစ်ဆင့်နဲ့ပြောနေတယ်လည်းများတယ်။ ကိုယ်တိုင်ကလည်းဆိုရင်မရှိတော့ဘူး။ဘုရားပြောတာဖြစ်သွား။တစ်ဆင့်များလေးဖြစ်သွား။ကိုယ်တိုင်ကလည်းဆိုမောင်းစာအုပ်ထဲပါ။ကိုယ်တိုင်ကလည်းဆိုမောင်းချားခဲ့တယ်။တေချာလိုက်စားလိုက်လို့ရှိရင်ဟုတ်လား။ဆုစကဘယ်နာမည်မှတော့မသိဘူးတချို့ဆို။ဘယ်နေရာကြီးချားခံမှမတော့မသိဘူး။ဓမ္မလည်းကောင်းတယ်။အဲ့ဒီလိုပါလေ။အများကြီးဖြစ်တာ။ဟုတ်ကဲ့။မှန်ပါဗျာ။ မတိကြမင်းရတာလေလိုက်ပြီးတော့ဟိုတဲ့တော်သာရှာလိုက်တဲ့အခါကျတော့ဘာလဲဥပမာသာပြုလို့ဆိုလို့ရှိရင်ဟိုဆက်ထဲမှာပါတဲ့ဟိုအဲ့အကြီးကြီးရဲ့ရုံကောင်ကသူကချုပ်တဲ့အဲ့ချုပ်တဲ့အဲ့အဲ့ချုပ်ပေါ်မှာလည်းထားမြက်လို့အတန်ပြင်းပြင်းကြီးတတ်တဲ့အဲ့ရက်တွေလည်းရှိ အပေါ်ကအုတ်ရှိပြီးရတယ်ရှိအုတ်ရှိပြီးရကျွေကြတာထားလိုက်ပေါ်ကြတာကိုးမိတာပေါ့ရောက်ဆိုသူကအရင်ကဗာဒီတွေးနေမှမသိနေဒီယုံကအစကတည်းကသူကစဉ်းစားတယ်ယုံဆိုတဲ့ဘာမှမြည်ကြီးကိုခုံးခုံသွားတာဆိုတော့သူ့စိတ်ထဲမှာသူကမြည်ကြီးမှာကြောက်တဲ့ကောင်နဲ့တူးတယ်ချက်နော်အဲ့ဒါနဲ့အုတ်ရှိပြီးကျွေကြတာပဲကြားလိုက်ရင်သူကစဉ်းစားတယ်မြည်ကြီးပြုံနေငါပဲညနေရပါလိမ့်မယ်လို့စဉ်းစားန
biro yoni dia nero jana kong yana mira ron dia ron balu dia mira nene mira nene nene yoni dia yoni su ho kong yana ham yoni yoni su wala su dia jana dong a kong yana kong ron pene le pene kang yi yang kong ron chok yi kong yana a ngase sa che ma pi kang a yoni yana ron wala su dia kong yana su kare kume ote yoni su la kong la kala su wali jana jana di mene o kola kala kola dade dade solusi jela kita pakai dok no dan ini yang jadinya video ada di luar ha tercara video sejak jilid yang saja lo aja ini yang gue dua macam aja mah dari sana dia mah ada dia mah nyansi ya tuh dekawan pala dari sana kau mah tuh kalau nyansi ya sudah tuh pialam sendiri lo terus ada แกเราน่ะเบวะที่ที่องค์น้องชื่อเนี่ยตัวอเลจิญญะก็แต่จะไม่รู้ตุยะมาดิเสนายะมาดิไม่เปลี่ยนญาณเนี่ยไอ้องค์น้องก็อเลจิญญะก็ญาณญาตุยญาณญาเส้นตาเตยะธรรมอุญญาญะจินตุงญาณญาอติญญะญาญาชาธรรมที่องค์น้องก็ตุยะมาเนาะนึกว่าไม่ตุยะเนี่ยองค์น้องจริงๆนี่แหละอ้าวพระมหาฤทธิ์สัมมีเนี่ยตัวเส้นน่ะ
มีอยู่เลยสรุปแล้วตะไม้เนี่ยมันเป็นปาปาอูปาเอาเลยมามาทีนี้ก็เนี่ยสมัยเจ้าบารมีของมีอยู่เลยสรุปก็ดีกว่าเนี่ยเนี่ยทีนี้เนี่ยสรุปแล้วนี่ตะไม้เนี่ยมันเป็นเนี่ยมันมีอยู่เลยสรุปไม่ใช่หรอกดีกองมามาน่ะพี่ดูก็เจอแล้วเส้นนี้ก็มีอ่ะกูกองเยอะจ้วยนี่เยอะไอ้ดิจ้วยนี่ก็เยอะแล้วกูน่ะ ตะเมียนเนี่ยเจอตะเมียนนี่มีแต่ไม่ตะเมียนมีก็เจอแล้วนะเอาว่ากันสายนี้ยีละไม่เจอแล้วเนี่ยสมมุติเอี่ยวๆเอี่ยวๆดูเยอะแล้วนะสรุปไล่ชาได้เนี่ยก็เอาซะเนี่ยดิมีอยู่แล้วก็ว่าสงสารพี่แล้วออได้ของเจ้าตัวด้วยดูเยอะแล้วไม่เยอะฮะมีอยู่เลยก็ว่าไม่เจอแกเป็นหน้าอยู่แล้วไล่มาเนี่ยสอไม่อยากเยอะเลยจบจบ ลาบาบาบาไม่ใช่ปากกูสุดที่แล้วเช่นนี้ไอ้เดียวนี้เองของเราตัวเองเนี่ยตอนที่เราบ้ามาเนี่ยพอมาโอชิติจุยจ้ะเออไอ้เรื่องแบบเนี่ยดูแล้วกันดูเลยอ่ะเจ้าเนี่ยเดียวนี้จ้ะเจ้าด่าเจ้าเนาะสุดแล้วก็แต่เรื่องพูดอะไรดีแต่เรื่องไม่ต้องทำอะไรเราจะไล่เต็มหน้าเขาเขาจะลามาพูดเสียเส้นนั่นเองเส้นนั่นเอง ไอ้ลูกของเวเนี่ยดูเยอะสุดเยอะเนี่ยยูนานยูฮัมกองกูเนี่ยอ๋อไอ้ยังว่าดีแล้วสอบเนี่ยสุดละเตรียมมาดิกูเรียนที่ดีแล้วกูเรียนคอร์ดพิเศษดูดูเยอะสุดเยอะเนี่ยคอร์ดเตรียมยูโมกีด้วยเนาะมันการบูชีเนี่ยไอ้นี่มาประธานนี่อ่ะเตรียมเซบะยี่ชินเซบะเซบุ เช่นเราที่ยังสักเดียวจุดเดียวที่อยู่ลิซามีอ่ะลิฟิบุยอ่ะเด็กที่ด้วยเซนโยชิเนี่ยไอ้ที่ยี่เช่นเซนโยอ่ะมาเลยสิในประเทศกัคโคเชนดีละโคเชนดีโบราณเมื่อสมัยนั้นเนี่ยวิธีการทำบุญมันลาเรกโคเชนเดียร์เนี่ยตั้งแต่ไหนเดียวเสียมาเสียโคเชนดีเนี่ยเป็นส่วนไหน มันก็เนี่ยแต่ไม่รู้เลยสิวิธีการเด็กของธรรมะเด็กยังมาอาศัยเราอีกสักหนึ่งวิธีการเนี่ยคุณจะได้ในที่สองแต่ธรรมะเด็กคุณจะได้ในที่สี่พยายามได้กับผมมาพิจารณาเลยในที่สามเจ็ดอยู่เจ็ดอย่างเจ้าของไรนั่นนี่เด็กผู้บุพเพแต่ธรรมะเด็กที่เป็นธรรมะนี่ก็มาเรื่องสิเตรียมมาในประเด็นเดียวโบตุเจ้าสิ ก็คงตุ้ดได้สิแล้วกูสาวก็มาอย่างนั้นกูเดียวไว้เดียวไล่นานเลยสิเดียวไม่จ้าได้เลยจ้าไอ้เรื่องจ้าหนาบุรีเดียวไว้ของเราหนาบีเนี่ยเข้าไหมอันนี้ไอ้พวกเราจะชอบหนาเนี่ยนะโหดุด่าแต่ว่าโหดุด่าจ้าอย่างจ้ามีเยอะไปอย่างเดียวเนาะ ใครจะมาดูโอ้ดูได้สุดเลยเดี๋ยวสิ่งนั้นกูเลยเป็นอันยาจีจันน่ะทาราพี่อ่ะเนี่ยไอ้ที่เดียวสุดเลยเนี่ยสอบยังพอเลยอาจีกเรียนละอาซาเลกองเนี่ยนิสิกเรียนละเลมาเลกองเนี่ยปริโยตานาเกล้าเกรียนละโซนเลกองเนี่ยสุดแล้วเดี๋ยวเสียงเด็กวัยมันพี่มีชีวิตอาซาเลยโซนตัวมันเลกองเนี่ยตาชาอันนี้เลยเป็นเรื่องที่ว่าเนี่ยตาเป็นสนามสังเกตุเรื่องที่โซนเนี่ย แต่พี่ไม่สมบูรณ์สักอะไรปริตตุระแล้วว่าตั้งเส้นพี่เราเกี่ยวกับปริปุณณะแล้วว่าพี่สมเนี่ยจามาสุริยะไม่เคยเชื่อมาสุริยะเช่นอย่างกูขอพิจารณาเรื่องนี้อันนี้จีจานาบุญเนี่ยเกี่ยวกับเส้นพี่เด็กก็ต้องมีอันนี้ได้เกี่ยวเนาะเอริโกบุญยุพยาเอ้อ อันนี้จะใช้ประโยชน์ในปีละหรือสองปีหนึ่งถ้าตาตุยเนี่ยเราเนี่ยมันชีวิตเด็กเด็กอันนี้เป็นยังไงนาวิจารณ์ตลอดทุกเช้าเสียมาถ้าตาเอ้อไม่ยุ่งไปไหนแต่ลุงเนี่ยแหละมาถ้าสุดท้ายมาสุดเนี่ยแต่ลุงมันไม่สนใจนาวิจารณ์เพียงอย่างว่าสัตว์ปริศิตาสุดเด็ดไม่ใช่แค่ยุ่งแค่เด็กเด็กอันนี้เป็นยังไงนะ เออต้องใช้เสียงแมงลาตีอะไรสุดตีแบบนี้ยุ่งซ้ำอ่ะถ้าเดี๋ยวน่าจะบาลานซ์บาลานซ์ยันยันที่เราสู้กัน
Daga wasata krisita. Nungye lejian le lola. เอ๊ะนอกจากอยู่ไปแล้วปิสสุมนาปิสสุมนิโพธิสัจจะปุคคเยเอ็งมายะกะมีสุมนิเห็นแล้วนั้นมาแล้วสอนท่าแล้วนอกแล้วจุตัตติปิสสุมนาปิสสุมนิมนัตตาลุปิฏฐิยาสิทธิ์เนี่ยอเดยเลยกูเลยเวสินดาท่าแล้วปุคคเยแล้วสมมุติเตฐิยาตุปฏิวิฏฐาอติญญาภิ อันนี้เป็นสิ่งที่เรียนในอาจารย์จะเรียนมาเรียนได้เพียงแค่ไหนเอ๊ะแล้วมาบูรณาสัตว์ที่สุดเนี่ยจะรู้ย้อนหลังเนาะเอ๊ะแล้วบูรณาสัตว์เราไม่ใช่สอนในบูรณาสัตว์เราไม่ใช่สอนในบูรณาสัตว์เราถ้าย้อนหลังเอ๊ะแล้วมันนั่นเองที่เช่นเนี่ยนั่นก็ต้องมีเช่นกันบ้างรู้สึกเช่นย่าเราเนี่ยเราเห็นกูเพียง ตันจุฏฐะตันจุฏฐะสรตาวิสัมมานีนะจุฏฐะตันจุฏฐะชีฐานะอย่างเงี้ยนักปฏิบัติตะกีนะจุฏฐะตันจุฏฐะกูอ่ะเนี่ยอย่างเงี้ยตัวเนี้ยเอาเนี่ยสอนมาชูกูอ่ะเนี่ยกูเจนน่ะเนาะกูอ่ะเนี่ยกูเจนน่ะตัวเนี้ยเนี่ยสอนดูบาเก้ตะโกเนี่ยเนาะเอากันเอาชีฐานะเนี่ยมันเจนน่ะกูไม่ชีฐานะ มาจีนัดไม่ใช่ละกูชาวเวสุรุษีถ้าสิว่าอย่างนั้นก็ย้อนอะไรมาพูดเนาะเข้ากันนะมาจูดาลูกย้อนอะไรได้แบบช้าสิจินนั่งอยู่อย่างนี้ชินไหนยังไม่รู้จะรู้ย้อนอะไรรู้สึกย้อนอะไรเลยย้อนอะไรย้อนอะไรเราสามเดือนเราจองสิบสี่เดือนสามเดือนเราจองสิบสี่เดือนสุดละย้อนอะไรสามเดือนเราหุ่นสี่เดือนเงี้ยเดือนเดือนมาจะมาไหมสิว่าเนี่ย ยาเราเนี่ยจีนัดเจนเองไงเนี่ยเอร่าไม่รู้สูตรเอร่าเนี่ยยังตั้งอะไรอย่างที่คุยกันเนี่ยเอร่าเรื่องยี่เช่นสิ่งพวกนี้จีนอยู่ที่ซาร่าเนี่ยตั้งแต่เรื่องนี้ก็มาแล้วถ้าเกิดนับต้นเองมาอย่างเด็กคนนับต้นนี้จะเสียเงินตัวเองไปแล้วคุยกันยาวแค่ไหนนับต้นนี้ก็เสียเงินตัวเสียเงินตัวเต็มเงินตัว จะพอพิวาเมตยาเรามาเจอนับเรียกว่าเราเสียสันนิบาตุที่เสียตมารีเสียสวนอารีตุเทียนทานเนี่ยตมารีเสียสวนอารีชิมาเนี่ยสันนิบาตุเช่นนี้วันจันทร์เนี่ยปกุบิวเชียเมตระบาวันจันทร์เนี่ยปกุบิวเชียการนับเดย์เสียเงินเนี่ยตุกะ นั่นก็น่าจะรู้มาเจอแล้วสิแต่กูมีความเสียหายเนี่ยเอจีวีจะเป็นยังไงสักสิเดี๋ยวเวลาเด็กมีอายุมาเจอเราเนี่ยมีอายุก็เดี๋ยวเขาจะเอาเราเนี่ยเลยชีวมาแล้วเช้าเราเนี่ยเลยเขาเองบอกมาไม่รู้จะเราเนี่ยเลยแต่เมื่อเช้าเย็นมาบีบุ้ยแล้วเนี่ยเขาเองก็ตอนเด็กดีแล้วเด็กก็ทายเองก็ดีเล่นจีนเนี่ยทำไงไงเนี่ย เออทุกเกเรตโกเรตแบบนี้เนี่ยที่สมัยพวกผู้ชายเนี่ยแต่ในบ้านเราแม้ว่าชอบยาเราบ้างเราสมมติถึงว่าตอนนั้นจะไปอ่านจะไปเยี่ยมเวลาเนี่ยตอนนี้จะไปสอนเชียร์ไหมนั่นเองสอนจะไปสอนเชียร์ไหมแล้วก็ยังไม่ใช่อารมณ์เต็มวิ่งแต่ในอารมณ์จะไปสอนเชียร์ไหม ได้ยินเราเป็นยังไงบ้างเนาะเป็นยังไงบ้างเนาะนั่นหมายความนั่นหมายความว่าเราสิ่งที่เราเรียกเป็นตัวเราสิ่งที่ไหนเนี่ยพวกผู้ชายโอ้ยสมัยนี้ที่มีกุศลตัวเราสิ่งที่ไหนเนี่ยพวกผู้ชายไหมได้ยินเช่นนั่นหมายความนั่นเป็นความหมายเราสิ่ง เทวสักครูตัวเราสิ่งที่อยู่ในมังกรวิญญาณที่เขาเนี่ยยังกะยังอะไรที่ส่วนคุณเนี่ยผมป่วยเลยเนี่ยยังอะไรการที่คุณยังไงก็เชื่อเทวสักครูวิญญาณเชื่อเทวสักครูอ่อนน้อมสมิงมาบารมีสุดสุดอาตวะเขียก็แต่ละมาชีเดียกิริยาอาตวะหรืออารมณ์โกมีนาเชื่อเนี่ย
ตาปตารณียะเตยาเสบาลูกขอไอ้อี้ด้วยนี่เนี่ยพิสูจน์ได้ปุพพมโยโหเนี่ยเลสาโหสมมุติว่าญาติสงฆ์ญาติขอทานเนี่ยชื่อเตลายะบหุตตายะยองเยหมู่เยสันติวายะเอติวิระอเปญญีเยเทวตอดะอเปญญีเย นาวิรเตวะสักขุอเปญญีเยนาวิรดุอาตวะเตยะอเปญญีเยนาวิรดุจันเนปาจันเนติอเปญญี6ปาเอริอเปญญี6ปาเนี่ยปิสุทธิ์ในปุพพมโยเพียะเมอ๋อทีละเนี่ยปิสุทธิ์ว่าเมโหตุตะชื่อเมตันตุฏฐิโยมยองเยผู้ชื่อเมนาวิร สังเลวะเนี่ยปิสุทธิ์ในปุพพเพียะเมนาวิรกูก็เอจีวิระอเปญญียะในปุพพมโยเพียะเมเทวตอดะอเปญญียะในเพียะเมนาวิรเสโตปริยะอเปญญียะในปุพพเพียะเมเทวสักขุอเปญญียะในปุพพเพียะเมนอกจากกะยถาคัมภูวะกะอเปญญีกันอาลโยสอตัตตวะนี้โหดีဖြစ်တယ်လို့သိတဲ့အဝိညာဉ်မျိုးရမယ် นอกจากกูอ่ะอาตวะเขยอาตวะนิวาคงเนี่ยหนูเชื่อมั้ยอ๋อไอ้ที่อี้เช่นนี้อ๋อนอกจากกูอ่ะไอ้ยถาคังโกกะหมองปุพพิณีวาตาอติวาโกเปลี่ยนไปแล้วญินไนเนี่ยปุพพิณีวาตาตัวนี้ไปญินยาได้ปุพพิณีอ่ะไอ้นั่นแหละอุทัพพี่เออก็ไล่ได้ไอ้คันนั้นก็เสร็จปุ๊บไอ้อี้ด้วยนี่ก็ย่าไว้อ่ะแต่มาเคยเนี่ยปุ๊บ ဒီကိစ္စမှာဆိုရင်အစီအစဉ်ကကိုကျင့်တိလာနဲ့ပြည့်စုံရင်နံပါတ်1နဲ့ပြည့်စုံရင်ကိုယ်ပဲလိုရပြီပေါ့နံပါတ်2နဲ့ဆိုလို့ရှိရင်အတိုင်းနဲ့အလုံးပေါ့နံပါတ်3မှာပြည့်စုံတယ်ဆိုရင်ဒါဒီကိစ္စမှာဒါပြည့်စုံတယ်ဒီဇာတ်ရက်ကတရားတော်မှာပြည့်စုံကြဖို့အထောက်တယ်ဆိုရင်နောက်ဆုံးဖြစ်တဲ့အာရဝေခရယာဟန္တာဆိုတာလည်းဖြစ်နိုင်တယ်ပေါ့ခုနကကြားတဲ့အပင်ကြီးတွေပါတွေကတော့ဇာတ
ဒါမျိုးအဲ့ဒီဓမ္မတွေကဘာတွေလဲလို့ပြောလို့ရှိရင်
อาชีกันอาภิญโยมเลยสิกุตตละกรรมวิถัตติยะเสบาลีธรรมอวิหุชาเนี่ยเสียมันโดเอาล่ะมาครับตูเตตาชิงกันชาวเนี่ยตูโลสาโกจิงกันชาวเนี่ยตูโลวาตาเนี่ยจิมาจิงกันชาวเนี่ยอ๋อไกลกันเนี่ยก็ได้ถ้าพูดละกรรมเนี่ยเลยเนี่ยเจ้ามานาวาเจ้าเลยโคมไตตูญีย่อออกมาแล้วเจ้าเลยไม่แซวชินเจเนี่ยสภาเนี่ยเจ้าเลย อโจ้แม่เนี่ยสภาเนี่ยกูไม่เกี่ยวอโจ้ชื่ออะไรกูเกี่ยวอ๋อวิธีการเนี่ยปฏิเสธกุตละกรรมวิรัติเนี่ยใช่ป่ะตัวเนี้ยสิเป็นกูสิเป็นชื่อหลวงกูตัวเนี้ยเป็นชื่อกูสามชื่อตัวเนี้ยเป็นชื่อกูเนี่ยผมไม่เจอเราว่าไม่ใช่กูตัวเราเองกูเนี่ยนะเพื่อสิ่งเดียวเดียวเสียงออกมาดูมาท้าวอารมณ์ชั่นอะไรสิเรื่องเสียงสิเนี่ยอ๋อการกันยิ่งจะรู้เล็กขันยิ่งจีเนี่ย เอาไม่จบเลยคุณเสียงคุณเอริคุณตัวกรรมการเดียร์ธรรมะเบ้ธรรมะเนี่ยเอ็งอะไรดูดีเนี่ยชีวิตธรรมะเอริธรรมะชีวิตอิสระจริงที่ต้องเสด็จบอกมาจีนะเอริธรรมะกูเจ็ดต้องเนี่ยกูกูรีฮะต้องเสด็จบอกเนี่ยขันบอกกูยังไงธรรมะดูดีเนี่ยได้ยินชอบแค่เอริธรรมะเจ็ดต้องกันเนี่ย แต่เมื่อเอามาเลยเนี่ยในเยอรมันเจ้าอัตุรเกศเลยเอเป็นเป็นผมยาวนานเลยครับมาดูที่เจ้ายาวขนาดนั้นอาตมาจะยาวเลยครับอ๋ออากุตุกรรมการเดียวเจ้าต้องเห็นฉันดูดูเอริยาวเลยครับที่นี่ดูเยอรมันสิเอามาช่วยเนี่ยเลยเจ็บป่วยเป็นแค่จีเรชันนี่เขาเลยอาตมาเดียวอากุตุกรรมการเดียวโลกเฮจันนี่ก็จะทำดูเอริบ่าวยาวเลยครับ กูเล่นเรื่องนี้ยาวมาเลยอาตมาเอาเจ้าตัวนี้เอ้ากูเจ้าตัวนี้ไม่ธรรมะเชื่อกันนะรู้ความของสัมผัสเองของสัมผัสในธรรมะเอริธรรมะพระเนรุสิเชื่อกันยาวไม่สุดกูตระกามาพระเดียเสวะเอริกูตระกามาพระเดียเสวะเว้ยทำมโหสถเสียงนกทุกข์มาเว้ยที่ของสัมผัสจะต้องเรียกธรรมะที่ชนะกูอยู่แล้วอ๋อรู้ว่าอะไรชนะ แล้วยิ่งชาวไร่เราเนี่ยชนะตัวเราเอริกุตระชกกรรมวิรัติยาสุเลยเชียงมีลาลีกูเจนยาลีเอจะมาพิจารณาสมเด็จไหนดีกว่าจ้ะจะมาวันนั้นเสียชีวิตจะมาวันนั้นเสียชีวิตจะมาวันนั้นเสียยาวกว่าจ้ะเอริเนเซเรก้าเอาไปเถอะจะมาวันเสียชาวบุตรแต่เจ้าบุตรเนี่ยแค่ทำไมบ้างเว้ยจะมาวันเสียชาวบุตร ยาวกว่าเรียกว่าเราสมุชิสันเจียนแต่ไม่ใช่เจียนเจียนแต่ไม่ใช่เจียนเสร็จเนี่ยมาจะมาดีกว่ายาวเลยเด็กคนนี้ตุ๊กตาเขาจะเสวานเนี่ยยาวดูแต่ไม่ใช่เจียนเจียนดีกว่าสันเจียนยาวดีสมุชิสันจะมาดีกว่ายาวสันเจียนยาวดีกว่ากูต้องไปวันนี้กันกันอนาคตชีวิตสวยนะต้องเราทำมายาวเลยจันทร์ต้องเราทำมาดูสมุชิมาดีกว่ายาวเลย เออไอ้พวกนี้ก็เสียงเดียวกันไหมเออแล้วก็ต้องการเชื่อเสียงเดียวกันสองเชื่อตาแต่ยังจะมาโกงเราล่ะสมโกงดีปฏิยาจีนมาวิปัสสนาโอเควิปัสสนาธรรมะเจนตัวเอริวิปัสสนาเดียสุนะเชื่อกันอาเมนโลกะมันตัดวัสดุรามชีวิโยนันนันมันยุ่งเวชีเด ตัวโยนันนั้นมีอยู่หาเรื่องสายเจ้าเรียนในจังหวัดเชียงรายเชื่อเด็ดแต่ตัวสุราพ่อยังไม่ได้ยินเรื่องต้องได้ผีคนเวรีนั่นแหละเชื่อเด็ดสายยังสายเจ้าเรียนยังโยนันนั้นมีเรื่องเชื่อเด็ดโยกจิตตั้งแต่เลยบ้ามาไม่เชื่อผู้ไหนตั้งแต่เลยบ้ามาไม่เชื่อผู้โยนันนั้นคือเพื่อนนั่นเองไปจังเจ้าเลยส่วนเรื่องลูกเรื่องชาวบ้านอะไรส่วนเรื่องคนเชื่อเด็ดไอ้ที่บอกเลยสิ่งสิ่งนั้นนี่ตั้งแต่เตียนยาลูกสุดเลยตั้งแต่วาสุดเลยดู
เจ้าตัวนี้แหละเนาะมาเมียนมาแล้วဆိုလို့ရှင်ထိုယုံနံနေရာလည်းမြဲနေတာမဟုတ်ဘူးတစ်ဆင်ထောင်ရောက်ကြောင်းလွှဲနေတဲ့အရာတွေဒါဖြစ်ကြောင်းလွှဲနေတဲ့ဖြစ်စဉ်ကြီးတစ်ခုဒါဖြစ်တယ်အဲ့ဒီကြောင်းလွှဲနေတယ်ဆိုဖြစ်ပြီးပြည့်နေတဲ့သဘောကိုဆင်ရဲစဉ်းစားနိုင်ရမယ်အဲ့ဒီယုံနံနေရာအဲ့ဒီလိုမဆင်ရဲမဆင်းစားနိုင်လို့ရှင်ဘယ်လိုကဘုံသွားလို့ဆိုရင်တန်တတိလို့ခေါ်
kalau taman jila ada solusi ini niji kok kerana diri yang niji itu coba jadi niji kok dong. Oh sih dong sih tidak lagi niji lagi niji solusi tidak. Hari ini ya sesi ini dah sudah jauh. Aku cili ya si bayi nak belajar jila dia hari ini hotel. Tuh, usir mah, menyewaan lagi, lebih lagi, lebih lebih macam mana? Eh, ada lo, macam juga, tanda dia kau ni untuk jual, no? Tanda dia kau ni, jadi dah tanda dia kau nak kau hulu lewe, ada cua tanda dia kau biro, yau biro lagi deh. Oh, seni seni musim, yau biro ni, no dia beri dah macam, biro ni, biro ni mah, nyai biro ni, okay. แต่ในเรื่องของเจ้าเราเนี่ยเราได้ยินเสียงเลยนายเรียกสักการะไอ้ตัวมีดอกเช็ดเนี่ยเจ้าเรียนเลยเออเจ้าเนี่ยดูยังขนาดคนยืนเนี่ยเจ้าอ่ะติดติดอยู่นะเออสักการะไม่ใช่หรอกติดติดอยู่แบบกงอ่ะมีคนเรียกชื่อเรียกอ้อมเรียกเนี่ยไม่ใช่หรอกเข้าใจไหมแต่ยังไม่รู้วิธีที่แม่มาสอนเนี่ยในสันนวะติงคาระ แต่ข้าราชการอันนี้อันนี้จีเวลเขาไม่ใช่เข้าใจไหมมาเก้าหน้าสิเขาอันนี้จีเวลเขาไม่ใช่เข้าใจไหมเออเอาเยอะเลยนะเยอะเลยเลยใช่ไหมเนี่ยกอบีบอเข้าใจไหมเนี่ยยังไงเดี๋ยวมันยังไงเดี๋ยวจะเนี่ยกอบีบอเข้าใจไหมเนี่ยยังไงเดี๋ยวมันยังไงเดี๋ยวจะเนี่ยกอบีบอเข้าใจไหมเนี่ยยังไงเดี๋ยวมันยังไงเดี๋ยวจะเนี่ยกอบีบอเข้าใจไหมเนี่ยยังไงเดี๋ยวมันยังไงเดี๋ยวจะเนี่ยกอบีบอเข้าใจไหมเนี่ยยังไงเดี๋ยวมันยังไง
Yeah.
Onanda dukkha pingesa meda konen juteva manodara sita vidam bhavayam tutukalaka meda konen juteva subong kua meda dahu yau yupa wim wila nene yau yinshe yung kongso ya jenya tavidam jume odong no dongya swata dwa doi มโนตระมิญญะชุเสอิจีเวนิยิเสปิจินสิงคโลภิหุโตยิอัยหิอะตวินัยทุกขะเมนะสังขาระอิยะจินาตายาปะนังฉันนะทุกขะติหุโตกุโมกราจารันติโหนเนวันตาสเวญญุวุมมุลุเลยะจิยุเวจองผู้ป่วยญาณนี้ชื่อ ตุกะนะกะเลียงลีเตยอเสตินยะปิริติหุโตยะนันโนติภวายันตุกังสะเมติ